ทักทายคือเก่าคือเดิม มาพบมาพ้อกัน ได้เวลา นัดพบนัดหมาย อยู่ที่ห้วยฮ่องคลองบึง อยู่ไฮ่อยู่นา อยู่ฮั้วอยู่สวน อยู่ลำห้วยลำฮ่อง พี่น้องเอ้ย มาหาอยู่หากินตามลำห้วยลำฮ่องตามธรรมชาติ เวลาหลังจากที่อยู่บ้านอยู่เฮือน แล้วเวียกบ้านการเฮือนเนาะ ครึ่งมื้อ ก็ได้ออกมาหาปูหาปลาคือเก่า หมานบ่หมานก็แล้วแต่ดวงชะตาวาสนาหาอยู่หากินเนาะ ทำได้ออกมาแล้วก็บ่ได้ค่อยขาดแนวอยู่แนวกินดอก พอมีแนวอยู่แนวกินอยู่พี่น้องเอ้ย มาใครกลัวบ่มาได้ ใครกลัวบ่หา นะ ต้องได้เนาะ แต่ออกมาแล้วก็บ่หลายก็น้อย บ่น้อยก็หลายนะ ที่เก่าที่เดิมพี่น้อง นัดพบนัดหมายกันฮอดเวลา ตอนนี้ก็เวลาบ่าย 2 โมง ออกมาพร้อมเด็กน้อยนักเรียนเพิ่นไปโรงเรียน ช่วงเช้าลุงใหญ่ก็ได้ออกไปเฮ็ดเวียก เฮ็ดขุดลีขุดหยังเมี้ยนนั่นแหละเนาะ เฮ็ดเสาลีเสาหยังเมี้ยน เตี้ยกะเกียเมี้ยน แล้วก็หาเงินหาคำไว้ใช้จ่ายอยู่นำครอบนำครัว ไว้ซื้อพริกปลาแดกแป้งนัวเล็กๆน้อยๆ แล้วก็พอช่วงบ่ายก็ออกมาหาอยู่หากิน คนเดียวคือเก่าพี่น้องเอ้ย มื้อนี้สายเดียวเนาะ เพราะว่าหมู่พวกเพิ่นก็มีทิศทางของไผของมันว่าซั่นซะเนาะ บ้าแต่ลุงใหญ่คนเดียวแหละ บ้าปลา บ้าห้วย บ้าฮ่องพี่น้องเอ้ย บ้าธรรมชาติ ได้ออกมาแล้วก็สบายอกสบายใจ ได้บ่ได้ก็ว่ากันอีกเทื่อหนึ่งเนาะ เฮ็ดจั่งใด ใจมันมักพี่น้องเอ้ย ว่ากันบ่ได้เนาะ ต่างคนก็ต่างมัก มักบ่คือกัน เอ้า มาแล้วก็จ่มเล็กๆน้อยๆ แล้วก็ย่องเลยพี่น้องเอ้ย มื้อนี้ก็สิคือเก่า สิได้ตีปลาสูดเนาะ เหยื่อปลาสูด ปลาสูดมานี่ ปลาค่อก็คือเงียบไปโดนแหละ ลุงใหญ่บ่ค่อยถนัดตีปลาค่อปานใดพี่น้องเอ้ย เพราะว่าวังนี่นั่นปลาค่อฮอดเวลามันก็คือสิมายามใดก็คือบ่ค่อยได้อะนะ ปลาสูดก็คือว่าอยากพอได้ปิ้งได้ป่นอยู่เนาะ โอเคพี่น้อง รู้สึกว่าสิโหลด รู้สึกว่าสายเบ็ดแล่นแล้ว จักสิน้อยสิใหญ่ สิน้อยสิใหญ่ สิน้อยสิใหญ่ น้อยใหญ่ก็เอาแม่นก่อน บ่เคยพลาด นิ่มๆ นิ่มๆ สูดคือเก่า หมานคือเก่า โอ้ย บ่แม่นอันเก่าเด้อพี่น้องเด้อ บ่แม่นคลิปเก่าเด้อ คลิปใหม่ๆเด้ มือใหม่ มือใหม่เลยเด้อนี่ สูดตัวใหม่ แต่ว่าสูดคือเก่า เอาเชือกมาห้อย ก็เพราะว่ามันอยู่ทนอยู่นาน เชือกนี่ บ่คืออันเอาใส่แยง แต้มแรก แต้มแรก มันมาน ใหญ่ๆเลย สูดคือเก่า โอ้ย ออกเมือมามื้อก่อน มื้อวาน มื้อวานบ่ได้ออกมา มื้อซืนนี่ ออกมาก็ได้สูดแต้มหนึ่ง แต้มใหญ่ๆแบบนี้แหละ โอ้ย ได้แต้มเดียว มื้อซืนเนาะ วานบ่ได้ออกมา ลงไปเฮ็ดเวียกอยู่ห้วย เฮ็ดเวียกเจ้าของ มื้อซืนนี่ มื้อวานบ่ได้ออกมา มื้อวานบ่ได้ออกมา มื้อนี้อดบ่ลนทนบ่ได้มานี่ จั่งใด จั่งใดก็ต้องได้ออกมา ยาดออกมาจนได้ บ้าธรรมชาติเลยพี่น้องเอ้ย บ้าห้วยบ้าฮ่อง บ้าท่งไฮ่ท่งนาเลย อยากมาแท้ๆ อู้ เรียบร้อย สูดงาม นี่ บ่มีขวดมานี่ ก่อนนี้มีขวด เอาขวดมา เดี๋ยวจักหน่อยจั่งหาขวด นี่ต้องหามัดเสน้ำมันก่อน มีแต่ส่วนหลายก็สิสูตรรุ่นนี้แหละ แต่ว่าตัวนี้ก็บ่ใหญ่เท่ามื้อก่อนนั้น ตัวนี้ก็สิรุ่นนี้ได้หลายเนาะ อุ้ย พี่น้อง เห็นบ่ ไปแล้ว โอ้ตุ๊ หลุดมือ เห็นเนาะ จ้อยเสียเลย ปลาสูตรบักใหญ่ คาเชือกไปเลย ตายบาดนี่ มันสิอยู่ให้บ่เจ้า บ่แม่นบ่ได้ใด ได้แล้ว ว่าสิเอามามัดเมี้ยนบ่หลุดมือ ปกติลุงใหญ่นี่สิมัดใส่หัวขวด มีขวดน้ำ แล้วก็มัดใส่ โอ้ย ตาย ป๊าดเด้อ ใจหายเบิดเลย เบิดเลยพี่น้องเอ้ย หลุดมือว่าสิเอามามัดนี่บ่ ว่าอยู่ ปกตินี่สิเอามัดใส่ขวด เชือกก็บ่ได้ยาวปานใด เฮ้ย เซ็ง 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 สัวเจ้าของ คาดสิบ่แม่นของเฮาเนาะ ปลาสูตรบักใหญ่ นับแล้วแต้มหนึ่งว่ะ โอ้ย ตายคัก แบบนี้ก็เป็นไป อ่ะ โอเคพี่น้องเอ้ย แม่นหยังสิบ่แม่นของเฮา มันก็บ่แม่นของเฮาอยู่ดีเนาะ ถึงสิได้แล้ว จับปลาคักแน่ มัดเชือกคักแน่แล้ว ก็ยังหลุดมือไปอยู่ ว่าสิเอาลงมามัดแช่น้ำไว้ ตีนแป๊บบาดเดียวไปจ้อย จักสิแม่นไปทางใด เฮ้ย ตัวนั้นบ่ น่ะเป็นคลองดูดๆ อยู่ คาดสิบ่แม่นของเฮาพี่น้องเอ้ย อันนี้เด้อเพิ่นว่าเนาะ เฮ็ดแนวใดก็บ่เป็นของเฮา คำบ่เป็นของเฮาแหละ ก็บ่ว่ากันแหละเนาะ สิว่าเจ้าของชั่วก็ว่าบ่เป็น มันบ่แม่นของเฮา นี่แหละเพิ่นเว้าอยู่ แม่นหยังก็เกิดขึ้นได้ คำความประมาท นี่ก็ว่าบ่ได้ประมาทเด้อ ก็เว้าอยู่ว่าสิหาขวดมามัดใส่ปากมันว่า เดี๋ยวสิเอามาแช่น้ำมันก่อน เอามาหลุดมือ มันดิ้นบาดเดียวหลุดไปเลย โอ้ย นี่เด้อพี่น้องเอ้ยเนาะ คาดสิบ่แม่นของเฮา มันก็บ่แม่นอยู่วันยังค่ำ มันเว้าอยู่นะ โอเคพี่น้องเนาะ ส่ำนี้แหละ จักสิได้อีกบ่เท่านั้นแหละบัดนี้เนาะ เลาะตามลำห้วย อุ้ย สวย สวย สวยเลย สวยแล้วมื้อนี้พี่น้องเอ้ย ได้ปลากะหลุด หลุดมือ เอาเชือกมามัดผูกปากไว้คักแน่ ว่าสิเอาไปแช่น้ำหลุด โอ้ย หก หนทางก็ได้ ทางเคยเที่ยว เลาะตามลำห้วยไปเนี่ย หกห้วยเลย บ่มีหม่องสิแกงคือแบบนี้ โอ้ มีแต่เบ็ดน้อยเพิ่นเสียบเต็มอยู่ ได้ปลาสูตรตัวหนึ่งก็หลุดมือ ตัวใหญ่เติบ ตัวปกติส่ำเคยได้หั้นแหละ หลุดมือไปจ้อย สงสัยบ่มีวี่แววเลยมื้อนี้ เอ้ย ซวย ซวย มื้อมันซวยกะถือว่าแก้ซวยล้างซวยไป มาเบิ่งอีกหม่องนี่ โอ้ย ตายแล้ว บาดสิซวยมันบ่ได้ยากเลยซะ แก้ตัวได้สำเร็จน้องเอ้ย โอ้ย ซั่นแม่นได้สองโต ได้โตหนึ่ง มัดเชือกเรียบร้อย หลุดหนีไปเฉย บัดนี้มาแก้โต โตนี้สำเร็จ เบิ่งอันปลาที่เขาเว้าว่ามันเป็นบาดเป็นแผล มันเป็นหยังวะ มันเป็นน้ำยามหนาวบ่ แต่ว่าปลาทางนี้สะอาดอยู่ บ่เป็นหยัง แต่เขาลงข่าวเขาว่าปลาพวกนี้แหละ มันเป็นบาดเป็นแผลเนาะ เขาว่าปลายามหนาวบ่ ดูเป็นได แต่นี่สะอาดอยู่เด้อ กินได้ แต่ว่าเฮาก็เน้นเฮ็ดสุกนะพี่น้องเอ้ย กินสุกเอาเนาะ แต่ซั่นก็ได้สองโตแล้วพี่น้องเอ้ย เพราะว่าตัวนั้นก็สิบ่ใหญ่ส่ำนี้ปานใด ตัวน่ะ ตัวมันหลุดนะ ได้เรียบร้อย บัดเอาเชือกมัดปากแล้วบัดหลุดมือไปเฉยตัวน่ะ ก็บ่เป็นหยัง เพราะว่าตัวนั้นมันบ่แม่นของเฮา ตัวนี้จะเป็นของเฮา เอาเครือมัดไว้ในเชือกเพิ่นเอาไปเด้ โอ้ย ไปยามใดก็พอได้แต่ตัวเดียวแหละ ขาดสิบ่ได้สอง ได้แล้วก็ยังหลุดไป หวาดเสียว บ่กล้าเอาลงน้ำเลยเด้อบาดนี้ ยังบ่แม่นของเฮาอีก หลุดมือ ตัวนั้นบ่แม่นว่าหลุดเบ็ดเด้พี่น้องเอ้ย ตัวหนึ่งได้แต้มแรกมาแล้วก็ได้เลยแต้มนะ มาแล้วก็มัดเชือกมัดปากมันแบบนี้แหละ มัดแล้วเรียบร้อยแล้ว ว่าสิเอาลงไปแช่น้ำวะ หลุดมือไปเลย ใหญ่คือกันนี่แหละ เนาะ แต้ม เป็นแต้มสอง แต่ว่าได้ตัวหนึ่ง ได้สองแต้ม แต่ว่าได้ตัวหนึ่ง ตัวนั้นหลุดมือไป ตัวนี้เอาลองเบิ่งเอา สิหลุดอีกบ่ คำหลุดก็บ่แม่นมือของเฮาเท่านั้นน่ะไป ได้แบบนี้แหละ เอาไปมัดเมี้ยน มัดหลุดมือแวบไปเลย สิช่วยมันช่วยอยู่หั่น ตัวนี้ว่าสิเอาแช่น้ำแล้วบาดนี้ จังใดจังใดเพิ่นก็เอามือกินอยู่แล้ว ตายอยู่แล้ว ไว้โน่นนี่ มัดไว้เครือนี่ กินสดมันก็บ่ได้สดอยู่แล้ว อ้าว เมือก็ยังเฮ็ดสุกกินอยู่แหละล่ะ ไว้โน่นเลย โอเค ไปครับ ยังบ่ได้ค่ำดอก แต่เว็นก็ยังนั่นอยู่ แต่ว่ายังเน้นเด็ดนะ ฟูเบิดเลย ขาดปลดของใหม่ ของใหม่ อย่างเงี้ย มาคือสิกำหนดได้ส่ำนี้แหละเนาะ มื้อวานมื้อก่อนนี่ก็ได้ตัวเดียว มื้อนั้นก็ได้ตัวเดียว มื้อนี้ก็คำว่าบ่หลุดมือก็แม่นได้สองนะ เอาแต่ว่ามันหลุดมือแล้วก็ยังเป็นตัวเดียวคือเก่า วาสนาเฮาคือสิส่ำนี้แหละพี่น้องเอ้ยเนาะ ว่าสิเอาอีกอยู่จักแต้ม ค่ำจักหน่อยว่า แต่เว็นก็ยังสูงอยู่ มันหัก สายเบ็ดเฮาฟูของใหม่ ก็เลยหยุดเพียงส่ำนี้ เมือแต่เว็นมานี่ ได้ออกมาแล้วก็บ่เป็นหยัง โอ้ย ค่ำแล้วบาดนี้ ได้ออกมาแล้วก็สบายใจ อยู่แนวกินก็มานี่แหละ สูตรตัวหนึ่ง สองก็บ่ได้แล้ว หลุดมือไปจ้อย โอ้ย ต้องเลย มือใหม่ว่ากันใหม่ เพราะมื้อนี้ก็ได้ส่ำนี้แหละ เอาบรรยากาศธรรมชาติพี่น้องเอ้ยผู้ ไป กลับนำกันมื้อนี้ ค่ำก็บ่ค่ำปานใด กลับไวแน่มื้อนี้ ปกติก็สิค่ำกว่านี้อยู่ หนาวพี่น้องเอ้ย เมือค่ำใดก็อาบน้ำยาก มันหนาว บรรยากาศเย็นเนาะ อาบน้ำแต่เว็นเอามื้อนี้ โอเค